އަލިފް ދާލަކުންނެއްވެސް ދިވެހިރާއްޖޭގެ ސަރުކާރަކުން ނޭދޭ ކަމެއް ނުކުރާނެ. އެހެން ދިވެހިރާއްޖޭގެ ރައީސް ނަޝީދު ވެރިކަމުގަ ހުންނަވައިގެން މިއޮތީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޝަޚްޞިއްޔަތު ދުއްވާލުމަށްޓަކާ، ވަކި ބައެއްގެ މަންފާއަށްޓަކާ ރިޕޯޓްތަކެއް ހަދަ ހަދައިގެން ފޮނުވާ. އެހެންވީމަ، ދިވެހިރާއްޖޭގެ ސަރުކާރުން ފޮނުވާފަ އޮތް ރިޕޯޓްތަކެއްގެ މައްޗަށް ބިނާކޮށް، އަލިފްދާލުން މި ނެރެނީ ބަޔާނެއް. މީގަ ވަކި ގޮތަކަށް ޖަވާބު ބޭނުން ވެގެން، ރާއްޖޭގެ ރައްޔިތުންނަށް މީ އަލިފްދާލުން ކުރުވާ ކަމެއްކަން ދައްކުވަން ވެގެން ގަސްތުގަ ކޮށްފަ އޮތް ކަމެއް ހަގީގަތަށް. ރައީސް ނަޝީދު ބޭނުންފުޅު ވީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޝަޚްޞިއްޔަތު ދުއްވާލުމަށް، އެއީ އަލިފްދާލުން ކުރާ ކަމެއްގެ ގޮތުގަ ދިވެހިންނަށް ދައްކަން.